아빠가 좋아요 아빠 있잖아요 난 아빠가 좋아요 아빠가 커다란 코로 나를 번쩍 안아 빙빙 비행기를 태워줄 때가 좋아요 아빠랑 시원한 강물 속에 들어가 첨벙첨벙 물장난할 때가 좋아요 아빠 꼬리를 붙잡고 모래바지를 싱싱 미끄러져 갈 때가 좋아요 아빠가 높은 나무가지에 달려있는 사과를 쏙 따줄 때가 좋아요 아빠 있잖아요 난 이 다음에 커서 꼭 아빠같은 어른이 되고 싶어요